ఇక ఈ ఏడాది అత్యధిక వర్షపాతం నమోదైందని, మానవ తప్పిదాలతోని తీవ్ర ఇబ్బందులని మంత్రి కేటీఆర్ అన్నారు. బాధితులకు అండగా ఉండేందుకు సీఎం వరద సాయం ప్రకటించారని, తక్షణ సాయంగా 550 కోట్ల రూపాయలు ప్రకటించారని మంత్రి అన్నారు. నగరంలో 4.30 లక్షల కుటుంబాలకు 10,000 రూపాయల సాయం అందించామని కేటీఆర్ అన్నారు. హైదరాబాద్లో నాలాలపై ఎన్నో అక్రమ నిర్మాణాలున్నాయన్నారు మంత్రి కేటీఆర్. భారీ వర్షాలకు వందల కాలనీలు నూట మునిగాయని తెలిపారు. ప్రభుత్వం అప్రమత్తతతో ఎప్పటికప్పుడు చర్యలు చేపట్టిందని, క్షేత్రస్థాయిలో పర్యటించి సమస్యలను పరిష్కరించామన్నారు. ప్రకృతి వైపరీత్యాలను ఎదుర్కొనేందుకు స్పెషల్ ఫోర్స్ ఏర్పాటు చేశామన్నారు. మొన్నటిదాకా దుబ్బాకల మునిగి తేలింది. అక్కడ ఏమొస్తుందో డిపాజిట్ అయితే రాదు, పక్క ఏమొస్తుందో ఏం పోతుందో చూడాలి, ఎల్లుండి తెలుస్తుంది. కానీ ఇప్పుడు వచ్చి మళ్ళీ ఇక్కడ కూడా ఇష్టం వచ్చినట్టు మాట్లాడుతున్నారు. వీళ్ళు కాదండి మొన్నటిదాకా అధికారులు ఉంది ఇక్కడ. మేము రాకముందు 6 ఏళ్ల ముందు వీళ్ళు కాదా ఇక్కడ ఉన్నది? ఇలా హైదరాబాద్లో వరదలు వచ్చినాయి, హైదరాబాద్లో నీళ్ళు వచ్చినాయి, నాలాల మీద ఆక్రమణలు ఉన్నాయి, చెరువుల మీద ఆక్రమణలు ఉన్నాయని చెలరేగిపోయి మాట్లాడుతున్నారు వీళ్ళు. ఎప్పుడు వచ్చినాయి ఇవన్నీ? ఈ 6 ఏళ్లలో మొత్తం వచ్చినాయా? అంతకుముందు ఉన్నప్పుడు రాలేదా? మేమున్నప్పుడు వేసిండ్రా కిర్లోస్కర్ కమిటీ? మీరున్నప్పుడే వేసిండ్రు. 28,000 ఆక్రమణలు ఉన్నాయి నాలాల మీద అని చెప్పింది కిర్లోస్కర్ కమిటీ ఎప్పుడు? కాంగ్రెస్ ప్రభుత్వం ఉన్నప్పుడే. మరి అప్పుడు లేవు ఆక్రమణలు? వాటి వల్ల కదా ఈరోజు వరదలు వచ్చింది. ఇలా మీరు మాట్లాడతారా? ఏమైనా సాయం చేస్తే చేయాల్సింది పోయి, ఇప్పుడు మా హైదరాబాద్ ఎమ్మెల్యేలు ఉన్నారు, మా వాళ్ళు ప్రకటించారు, మా ఎంపీ గారు ఉన్నారు, ప్రకటించారు, 2 నెలల జీతం ప్రకటించారు. కనీసం కాంగ్రెస్ వాళ్ళకి ఆ సంస్కారం అని ఉందా? ఒక నాయకుడు ఒక జేబులకి ఒక పైస ఇచ్చిండా? హైదరాబాద్ ప్రజల కోసం ఇలా మాటలు మాట్లాడుతూ ఉన్నారు, రాజకీయం చేస్తూ ఉన్నారు. అసలు వీళ్ళు అధికారంలో ఉన్నప్పుడు ఈ నాలాల మీద చెరువుల మీద చర్యలు తీసుకుంటే పరిస్థితి వచ్చేదా? ఇంకొక అడుగు ముందుకేసి చెప్పాలంటే, జిహెచ్ఎంసీ వీళ్ళు నడిపినప్పుడు